수요일 아침에도 어김없이 5시 20분에 알람이 울렸다. 층간소음 때문에 엄청 미안했다. 앱도 지웠고 도저히 안 돼서 이 새벽에 핸드폰 사장에게 전화를 걸까 생각도 해봤다. 너무 열받아서 혹시나 하는 마음으로 챗GPT에게 물었더니 귀신이 고카릴이라고 했다. 그러고 나서 혹시 휴대폰 말고 다른 데서 나는 소리 아닐까요? 그때 불현듯 쇼핑백에 들어있는 교체한 헌 핸드폰이 생각났다. 그 속에 핸드폰이 울고 있었다. 나도 울고 있었다. 바보 또라이?